พิ่นเว้าเรื่องน่าสนใจ บางสิ่งบางอย่าง ก็ไปหยุดฟังนะ บางก็สามารถตามไปฟังเกี่ยวกับเรื่องศีลเรื่องธรรม เรื่องบาปเรื่องบุญ ส่ำนั้นก็เกิดประโยชน์นะ เกิดประโยชน์นะ เข้าวัดคุมื้อมีแต่ผู้เฒ่า พวกรุ่นเฒ่า รุ่น 50 ไป 50 60 พวกรุ่นใหม่ๆ เขาเจ้าบ่ได้เข้าวัด เขาเจ้าเข้าวัดบ่หลมนะ คันเบิดพวกรุ่นเก่าๆ ไปเนี่ยก็คือตายไป ก็คือเบิดนะ พวกรุ่นใหม่บ่เข้ามานะ บ่ได้เข้ามาสอน ก็สมัยแต่เก่าแต่ก่อนนะ สมัยตั้งแต่ยุคสุโขทัยนะ สมัยยุคสุโขทัยตะกี้ เขาเจ้าถือเอาอันวันพระเป็นวันหยุดนะ วันพระเป็นวันหยุด ข้าราชการต่างๆ นะ กฎหมายบ้านเมืองเขาใส่แบบนั้น สมัยเก่านะ รุ่นเก่าๆ ถึงวันพระวันเพ็ญมานี่หยุด หยุดทำงานนะ ข้าราชการหยุดทำงาน พวกชาวไร่ชาวนา พวกเกษตรกร เกษตรกรรม ก็ถือเป็นวันที่หยุดคือกันนะ หยุดคือกัน เป็นมื้อที่บ่ทำบาปนะ บ่ทำผิดศีลนะ ศีลห้าข้อนี่เป็นพื้นฐาน พวกที่เคยเข้าป่าไปล่าสัตว์เอามาขาย หรือแม้แต่พวกที่เขาเจ้าทำงานหาเลี้ยงชีพ โดยจะต้องผิดศีลห้าข้อนะ เขาก็เซา ก็หยุดนะ ถือว่าเป็นมื้อวันพระนี่เป็นมื้อที่บ่เฮ็ดบาป บ่ผิดศีล พักผ่อนอยู่บ้าน ไปวัดไปวานะ บางครั้งเขาเจ้าบ่ได้มาวัด เขาเจ้าใส่บาตร เขาเจ้าก็ซักผ้านะ ซักผ้าซักแพ ทำความสะอาดเฮือนซานบ้านช่องนะ สมัยเก่านะ คันผู้ใดอุตสาหะ เขาเจ้าก็เข้าวัดเข้าวา ไปรักษาศีลอุโบสถ รักษาศีลแปดอยู่ที่วัดนะ แล้วก็มีการทำวัตรสวดมนต์นะ เว้าสมัยตั้งแต่ยุคปู๊นเก่าๆ พู้นนะ ไปรักษาศีล แต่ว่าก็ยากอยู่ดอกเกี่ยวกับเรื่องการรักษาศีลแต่เก่าแต่ก่อนนะ เพราะว่ายุคเก่านี่มันปฏิบัตินี่บ่ทันเข้มข้น แต่ว่าเขาก็ถือว่าเป็นวันหยุดนะ หยุดเข้าวัดตามประเพณีนะ ตามประเพณี เข้าวัดเข้าวา ไปวัดไปวา ไปจังหันนะ ในส่วนนี้ แต่ว่าการทำมาหากินนี่เขาก็หยุดนะ กฎหมายบ้านเมืองเขาเจ้าออกมาแนวนั้น ก็เลยหยุด บาดนี้คนแถวบ้าน ประชาชน ข้าราชการต่างๆ กับวัดวานี่ก็มีความผูกพันเหนียวแน่นกันนะ โยมก็คุ้นเคยกับพระ พระก็คุ้นเคยกับโยมนะ ความห่างเหินต่างๆ มันก็มีหน่อยนะ มีหน่อย รุ่นเก่าๆ นะ โยมก็ฮักวัด บ่ฮักวานะ ในส่วนนี้ เว้ายุคก่อนๆ นี่มา แต่ว่ายุคสมัยทุกมื้อบาดนี้ ความห่างเหินระหว่างวัดวาศาสนากับญาติโยม มันก็มีเว้นช่องหลายคุมื้อนี้นะ เพราะว่าเขาเจ้าก็เปลี่ยนใหม่บาดนี้ แต่กี้หลังจากที่วันพระเป็นวันหยุด ข้าราชการต่างๆ เอาไปมาบาดสมัยใหม่โลกมันพัฒนาเจริญขึ้นมา เขาเจ้าก็ใช้เป็นวันเสาร์วันอาทิตย์บาดนี้นะ เสาร์อาทิตย์เป็นวันหยุดนะ เพราะว่ามันบ่ตรงกับวันพระนะ เพราะว่าเขาเจ้าใช้เป็นสุริยคตินะ เขานับวันเดือนปีแบบใหม่ หลักสากลทั่วโลกนะ เป็นสุริยคตินะ แต่ว่าตัวที่ของวันพระนี่เป็นจันทรคตินะ การนับวัน นับวันแรมวันขึ้นค่ำวันที่มันก็บ่ตรงกัน มันเคลื่อนกันนะ ของเฮานี่ ของเฮานี่มันสิเป็นการนับนะ ได้ตำรามาจากประเทศอินเดียนะ พวกศาสนาพราหมณ์ ศาสนาฮินดูนะ พวกเขาเจ้าดูหมอนะ นั่นล่ะ มันสิมีอิทธิพลมาจากพุ้นล่ะ ทั้งพวกแถวอินเดียนะ ติดมาตามศาสนาต่างๆ นะ นับวันเดือนปี วันแรมวันขึ้นนะ แต่ว่าบาดนี้พอโลกประเทศต่างๆ เขาเจ้าเจริญขึ้นมา บาดเขาก็ใช้ ฏิทินใหม่เป็นสุริยคตินะ นับใหม่นะ มันก็เลยบ่ตรงกัน บ่ตรงกัน บาดเขาเจ้าก็ปรับใหม่ บ่ได้เอาวันพระเป็นวันหยุดนะ เอาเป็นวันเสาร์อาทิตย์นะ ตัวนี้เปลี่ยนใหม่ แต่ว่าพวกหมอดู เขาเจ้าก็ใช้ตัวเก่าได้บาด จันทรคติ ใช้เบิ่งวันที่วันเดือนปีเกิดนะ ใช้เป็นในพวกข้างแรมข้างขึ้นนะ เวลาสิเบิ่งหมอ เบิ่งหมอดู เบิ่งวันเกิดนะ สิเบิ่งวันเกิด ผู้ใดเกิดวันหยัง ปีใด พ.ศ. ใดนะ เขาก็ใช้นับตามปฏิทินจันทรคตินะ ของเก่านะ ตัวนี้ กู้มื้อนี้มันวัยรุ่น คนรุ่นใหม่ เขาเจ้า ที่ว่าจั่งใดเขาเจ้าก็ไปทำการทำงานนะ ทำการทำงานยากหลายๆ อย่าง ยากเพราะการเข้าโรงเรียนต่างๆ นะ แต่กี้มันก็เข้าโรงเรียนอยู่นำวัดนำวาเนาะ โรงเรียนวัดนะ เด็กน้อยวัยรุ่น คุมื้อเขาเจ้าก็แยกไปต่างหากบาด แยกไปต่างหาก เอาไปมาก็เลยห่างเหินกัน ความห่างเหิน ความผูกพันนี่ก็บ่มีคือเก่า บาดเขาเจ้ามาบังคับให้เรียนจบ ม.3 บ่ ม.3 นะ ป.6 ม.3 นะ แต่เก่ามัน ป.6 คุมื้อเขาให้ ม.3 เลยเนาะ แม่นบ่ อันนั้น ม.3 เณรจนเบิดไปเลย คุมื้อหาเณรบ่ค่อยมี หายากนะ หายาก เขาเจ้าเรียนหนังสือนะ บาดมันได้ห่างไปแล้ว บาดมันก็เลยห่างไปเลยนะ ห่างไปเลย ติดยานำเนี่ย ยาคุมื้อก็หลาย ยาบ้า กระท่อม กัญชา สารพัดยานะ เด็กน้อยติดยา ก็เลยเข้าวัดบ่หลมนะ ก็มีแต่ผู้เฒ่าบาด ผู้เฒ่ารุ่นปลายๆ รุ่นช่วง ไปหาช่วงบ่ายๆ ล่ะ ช่วงปลายๆ 50 ขึ้นจั่งซี้นะ 50 60 ขึ้น วัยเกษียณ ทำงานบ่ได้ บ่มีหม่องไปนะ อยู่นำบ้านก็บ่มีหมู่คุยจั่งซี้นะ คือวัดวาศาสนาเนี่ยก็คือมันเป็นหม่องรวมนะ รวมคน เขาเจ้าไปจังหัน ไปหั้นไปนี่ พอได้เว้าคุยกันนะ มันก็เป็นตัวดึงดูดอย่างหนึ่งอยู่เด้นะ ดึงเข้ามา พอได้คบพ้อสมาคมรุ่นวัยเดียวกันจั่งซี้นะ คุมื้อก็เป็นวัยช่วงพวกนี้ละ รุ่นปลายๆ พุ้นนะ แต่ว่าก็ให้เข้าใจว่าคันเบิดไปแล้วก็คือเบิดไปนะ คันผู้ใหม่บ่มาสอนจั่งซี้นะ ผู้บวชก็หายาก บวชอยู่ได้ก็ยาก อยู่ได้ก็คันบ่ปฏิบัตินี่ก็บ่มีคุณภาพ ผิดศีลผิดธรรม ผิดศีล ผิดความเป็นอยู่ของพระ ไปมาก็เป็นการทำลายภาพพจน์พระเจ้าพระสงฆ์อีกนะ ลางเทื่อก็ไปปีนเสาไฟ ปีนเสาไฟเล่นอยู่นำ ออกโทรทัศน์ สื่อ พวกสื่อต่างๆ นะ สื่อต่างๆ เขาเจ้าแฮ่งไปถ่ายดีนะ พระเฮ็ดผิดนะ พระเจ้าพระสงฆ์เฮ็ดผิดนะ ไปถ่ายออกข่าว พอได้ขายข่าว ขายข่าว ไปเห็นอันลางองค์เพิ่นก็ ผมบ่โกน ผมบักยาววันโพนนี่ ยาวกว่าพ่อนี่อีก มื้อหนึ่งอาตมาเบิ่งนะ เบิ่ง ไปบิณฑบาต เขาเจ้าไปนำถามนำ อันนี้เพิ่น อาตมาเห็นข่าว จั่งใดพระบ่โกนหัว แต่ว่าใส่ชุดคือพระนี่แหละ ถือบาตร อีลุงตุงนัง ยาม เขาเจ้าก็ใส่บาตรอันนี้แหละ แต่ว่าผมบ่คือพระหั้นนะ ผมบ่ได้ตัด บ่ได้โกนนะ จั่งซั้นก็มีนะ มีหลายอย่าง บาดนี้เขาเจ้าก็ไปถ่ายออกโซเชียล ออกโทรทัศน์แหน่ ไปมาคนที่เขาเจ้าบ่มักพระอยู่แล้ว เขาเจ้าก็โจมตีบาดนะ โจมตีหลายๆ อย่าง คือภาพพจน์ที่บ่ดีเขาเจ้าออกข่าวน่ะนะ ก็เลยเฮ็ดให้เขาเจ้าบ่มักนะ วัดวาศาสนา แต่ว่าก็ต้องมองถึงว่ามันก็มีทั้งดีทั้งบ่ดีซี้นะ เลือกเอา เลือกเอานะ มองแบบคนฉลาด แต่ว่าเราต้องมีการฟังธรรมนะ การฟังธรรม การปฏิบัติธรรม เพื่อว่าจะศึกษาเกี่ยวกับเรื่องความเป็นอยู่ของพระเจ้าพระสงฆ์ด้วย แล้วก็เรียนรู้ข้อปฏิบัติของเจ้าของด้วยนะ คือญาติโยมนะ มีความรู้หลายอย่างนะ การเข้ามาศึกษา การฟังเทศน์ การมาปฏิบัติต่างๆ นะ บาดเวลาทำบุญ หรือแม้แต่ว่าการมองความรู้เกี่ยวกับเรื่องในศาสนานี่นะ ก็จั่งค่อยสิจะมีความรู้นะ สามารถวางจิตวางใจได้เป็นกลางนะ บ่ได้ไปเอนเอียงไปในด้านของที่ว่าด้านลบอย่างเดียวนะ คันคนบ่เคยเข้าวัด บ่เคยศึกษาเกี่ยวกับเรื่องพุทธศาสนานะ บ่สนใจนะ ก็ถ้าแต่ว่าจอบตั้งแต่สิโจมตีอย่างเดียวนะ จั่งซั้นก็เสียหายนะ เสียหาย ไปเห็นพระเฮ็ดบางสิ่งบางอย่างนะ ก็เว้าแต่ในด้านลบอย่างเดียวนะ แต่ว่าคันมาได้ยินได้ฟังเกี่ยวกับเรื่องความเป็นอยู่ของพระ แบบใดมันถูก แบบใดมันผิดจั่งซี้นะ เฮาก็ฮู้จักนะ ผู้ดีก็มี ผู้บ่ดีก็มีนะ เฮาก็สามารถจะวางใจได้นะ ให้เป็นกลาง ก็เลือกในการที่จะสร้างน้ำทำบุญนะ ผู้ใดที่เฮาฮู้ว่าเพิ่นเฮ็ดบ่ถูกบ่ต้องนะ บ่สมควรว่าซั่น เฮาก็จะค่อยเว้นจั่งซี้นะ เว้นบ่แม่นว่าไปโจมตีนะ เว้นหมายถึงว่าเฮาก็บ่ได้ไปเกี่ยวข้องนะ เอิ้นว่าการปล่อยวาง วางเฉยก็ได้ เฮาบ่อยู่ในฐานะจะไปสอนไปบอกได้นะ เฮาก็วางเฉย การวางเฉยนี่ มันก็มีอยู่ในธรรมะขั้นสุดยอดของพระพุทธเจ้านะ เห็นบ่ มันสิมีอันคำว่าอุเบกขานะ การวางเฉย มีเมตตากรุณา มุทิตาอุเบกขานะ คือพระเจ้าพระสงฆ์เพิ่นโปรดเพิ่นสอนญาติโยมบอกกล่าวต่างๆ ก็คือเอิ้นว่าเมตตานะ เมตตาอยากให้คนผู้นี้หรือว่าญาติโยมนะ ฮู้จักศีลจักธรรมนะ เอิ้นว่าเมตตา ในเมื่อเมตตาแล้วก็มีการบอกการกล่าวการตักเตือนต่างๆ ให้ฮู้จักว่าอันใดมันถูก อันใดมันผิดนะ นั่นล่ะเอิ้นว่าเมตตานะ เฮ็ดให้ผู้นั้นฮู้จักทางไปสวรรค์ แล้วก็เป็นผู้ที่ปิดทางลงนรก ไปเกิดเป็นสัตว์เดรัจฉานนะ คือการบอกนะ ในสิ่งที่ผิดนะ อย่าเฮ็ด สิ่งที่มันถูกก็พยายามในการกระทำลักษณะ คือการสร้างทางไปสวรรค์นะ นั่นคือการใช้เมตตานะ สมมุติให้ฟังนะ เทียบเคียงให้ฟัง นี่คือเมตตานะ บาดนี้บางครั้งบาดนี้ คันบอกเพิ่นบ่เอา เขาเจ้าบ่เอาจั่งซี้นะ เฮาก็ต้องวางเฉยนะ คืออุเบกขา ธรรมข้อสุดท้ายของเมตตานะ สุดท้ายคือการวางเฉย อุเบกขานะ สอนบ่ได้ บอกเขาเจ้าบ่ฟังจั่งซี้นะ โปรดบ่ได้ ก็วางเฉย ฮู้อยู่เห็นอยู่ แต่ว่าวางเฉยนะ ตัวนี้ วางเฉยเพื่อหยัง เพื่อให้เจ้าของนี่บ่ทุกข์นะ บ่ทุกข์แล้วก็บ่เป็นอันตรายนะ บ่เกิดความสุขในใจเจ้าของนะ ไปบอกเขาเจ้า เขาเจ้าบ่เฮ็ดนำ เฮาก็ทุกข์นะ เฮาก็เกิดอารมณ์โทสะขึ้นมา นั่นคือความทุกข์เกิดกับเจ้าของ อยากบอกดีอยู่ แต่ว่าเขาบ่รับฟัง บ่รับเอานะ เฮาก็ทุกข์นะ บาดเฮาวางเฉย เฮาก็บ่ต้องไปสร้างเหตุแห่งความทุกข์ให้เจ้าของนะ บอกบ่ได้ สอนบ่ได้ แนะนำบ่ได้นะ ก็วางเฉยนะ เฮาก็บ่ทุกข์ อีกอย่างหนึ่งบาดนี้ ลางเทื่อก็ไปบอกเขาเจ้า เขาเจ้าบ่เอาบาด บอกดูหลายบาด เว้าดูหลายบาด เขาเจ้าก็ซัง เขาเจ้าก็ขิว เขาเจ้าก็ทำร้าย ลางเทื่อก็เปื้อนยิงนะ บอกดูแล้วนะ เขาเจ้าก็ยิง เห็นบ่ตามที่เป็นข่าวนะ ญาติโยมเฮาบอกกันบ่ได้เด้ ไปบอกซุ่มสี่ซุ่มห้านั่น ห้วย เขาเจ้ายิงโป่งหมดเลย เสร็จขอรอ ว่าสิไปเฮ็ดดีอยู่ ว่าสิไปบอกดีอยู่นะ แต่ว่าผู้ที่รับนี่เขาบ่พร้อมจะรับนะ แต่ว่าการบอกคนนี่นะ ต้องเบิ่งฐานะเจ้าของนะ ว่าพอบอกได้บ่ ต้องเบิ่ง คันบอกบ่เป็นนี่ถึงกับเสียชีวิตพู้นเด้ ยินบ่ อัน เพราะว่านี่บ่แม่นธรรมดาเด้ คุมื้อยุคคุมื้อนะ คนเฮานะ เอาส่ำง่ายๆ ส่ำบีบแตรขี่รถนั่น บีบแตรไปบีบซุ่มสี่ซุ่มห้านี่ เขาเจ้ายิงโป่งหมดเลย นำยิงหมดเลยนะ แตรรถนั่นมานะ คุมื้อนี่มันบ่แม่นเรื่องที่ว่าเฮาเฮ็ดดีแล้วครับ ผลตอบแทนจะดีมาเป็นทันตาในปัจจุบันเด้นะ บอกบ่ถืกคน บอกพวกเขาบ่มักดีจั่งซี้นะ เขาเจ้าก็ทำลายเฮานะ นี่แหละคือธรรมะ ใช้ธรรมะขั้นสูงสุดนะ ขั้นอุเบกขา เป็นตัวใช้ยึดเจ้าของนะ บอกบ่ได้ สอนบ่ได้ เฮาก็นิ่งเฉย ปล่อยวาง หนึ่ง เฮาบ่ทุกข์ สอง เฮาก็บ่เป็นอันตราย ปล่อยไปตามกรรมไผกรรมมันนะ ย่างกายกันอยู่ก็เฉยนะ ทำเฉย วางอารมณ์เฉยๆ อย่าให้เกิดความโกรธเด้ เกิดความโกรธ ความบ่พอใจขึ้นมา เจ้าของก็เป็นโทษอีกคือเก่านะ เพราะว่ามันเป็นเรื่องเขาเจ้าบ่ดี เป็นเจ้าของไปทุกข์เรื่องของเขาเจ้า นั่นก็บ่ถืกอีก เฮาบ่ถืก เฮาผิดนะ เพราะเฮาไปสร้างทุกข์ขึ้นมาในใจเจ้าของนะ ต้องวางเฉยให้ได้ วางบ่ได้ก็พยายามนะ พยายามในการกำหนดนะ คันวางบ่ได้ก็พุทโธติล่ะ เห็นบ่ที่มันใช้คำบริกรรมนะ ทำท่าใช้กรรมฐานพระพุทธเจ้านะ กรรมฐานที่เฮาระลึกถึงคุณของพระพุทธเจ้านะ เป็นเครื่องอยู่ของใจในขณะนั้น ในขณะย่างกายนะ ในขณะที่ต้องใช้ชีวิตอยู่ร่วมลักษณะ ก็พุทโธ พุทโธในใจ ในเมื่อใจมาบริกรรมอยู่กับพุทธคุณ เฮาก็หลงอารมณ์ความโกรธนั่นชั่วขณะ หลงเรื่องของผู้นั้นชั่วขณะนะ เฮาก็บ่ทุกข์ บ่เกิดอารมณ์ความบ่พอใจขึ้นมานะ เฮาก็สามารถที่จะเฮ็ดให้ใจเจ้าของนี่อยู่กับธรรมอุเบกขาได้นะ เป็นสมาธิก็แม่นก็ได้ซี้นะ เป็นการฝึกหัดนะ แต่ว่าต่อไปคันเวลาฝึกหัดได้ สอนใจเจ้าของได้ บอกเจ้าของได้นะ ว่าเป็นเรื่องของผู้อื่น กรรมไผกรรมมันจั่งซี้ เฮาก็บ่ต้องใช้คำบริกรรมก็ได้บาด เพียงแต่ว่ามันเป็นความรู้อยู่ในใจเจ้าของอยู่แล้วนะ เฮาก็เฉยได้ซี้นะ ผู้ใดบอกได้ก็จะค่อยบอก ผู้ใดบอกบ่ได้เฮาก็เฉยจั่งซี้นะ ตัวนี้อุเบกขา ส่ำพระนี่แหละ สิไปกุ้มเทศน์ให้เขาฟังซะบ่ อยู่ในบ้านพุ้น ยินบ่แม่แอม อยากให้เขาเจ้าเข้าวัด แต่ห้วย บ่ฮู้จักกัน ผู้บอกได้ นี่ในฐานะสิบอกได้จั่งซี้นะ สิไปนำบอกเขาเจ้าอยู่ในบ้าน เอิ้นเอา ดึงเอามาแล้ว ห้วย เจ้าของก็ทุกข์เท่านั้นแหละนะ เจตนาน่ะมันดีอยู่ อยากให้เขาได้ดีจั่งซี้นะ อยากให้เขาเจ้าเขาฮู้จักสิ่งผิดสิ่งที่ผิด สิ่งที่ถูกซี้นะ แต่ว่ามันก็ เขาเจ้าบ่เอาซี้นะ บ่พร้อมนะ บารมีบ่พร้อมนะ ไปกุ้มบอกเขาเจ้าเนี่ยมันก็บ่แม่นแนวนะ แต่ว่าโยมเฮาก็ต้องฮู้จักนะ เฮาเข้ามาปฏิบัติ ศึกษาฟังธรรมต่างๆ นะ ให้ฮู้จักธรรมะแต่ละข้อ เอาไปใช้ในชีวิตประจำวัน ใช้กับคน กับสามี กับภรรยา กับลูก กับคนรอบข้าง กับญาติสนิทมิตรสหายนะ ในขณะนั้น ปัจจุบันนั้น ควรจะเอาธรรมะบทใดไปใช้กับใจเจ้าของนะ สิใช้บทที่ว่าเมตตาบ่ หรือกรุณา มุทิตา อุเบกขา จั่งซี้นะ ใช้มันถูก แต่ละคน แต่ละสถานที่ แต่ละเวลานะ จะค่อยสิอยู่มีความสุข บ่สร้างเหตุให้ความทุกข์เกิดขึ้นมานะ บางคนเมตตาหลายนะ ญาติพี่น้อง ขอยืมเงินจั่งซี้นะ สมมุติให้ฟัง ญาติพี่น้อง สายเลือดเดียวกันจั่งซี้นะ ขอยืมเงินนะ ขอยืมเงินแหน่ เจ้าของสิแทนนะ ยืมจักแสนจักล้านก็ว่าไป เจ้าของขายมันแล้ว ได้ใหม่ๆ มีเงินก้อนเดียว ญาติพี่น้องขอยืมซะก่อนจั่งซี้นะ จำเป็น เอาไปใช้ก่อน เดี๋ยวมื้ออื่นสิมาคืนจั่งซี้นะ เอาไปมาก็คิดว่าเมตตา อาศัยว่าเมตตา เมตตาแต่ว่าบ่มีความคิด ลักษณะที่ว่า ถ้าเกิดเขาบ่คืน เฮาสิเอาไสล่ะไปใช้จ่ายในครอบครัว แล้วก็ใช้จ่ายในการลงทุนครั้งต่อไปจั่งซี้นะ ไปมาเมตตาอย่างเดียว บ่มีความคิดในด้านที่ เขาเอิ้นว่าบ่มีความฉลาดในการใช้ชีวิตนะ ไปมาเมตตานี่ก็สร้างความทุกข์ให้เจ้าของนะ ตั้งแต่กับบ้านแตกสาแหรกขาด เพราะว่าความคิดหรือว่าความเมตตาจะเกินไปนะ ในส่วนนี้นะ ก็ต้องมีปัญญาควบคู่ไปด้วยนะ ทุกอย่างนะ ธรรมทุกบททุกอย่างนะ ต้องมีความฉลาดนะ มีปัญญาควบคู่ในการไตร่ตรองนะ เจ้าของสิบ่สร้างโทษสร้างทุกข์ใส่เจ้าของนะ ในส่วนนี้นะ มันเป็นเรื่องที่จะต้องไปยุ่งเกี่ยวกับบุคคลผู้อื่นจั่งซี้นะ ให้เข้าใจว่าคนนี่นะ บ่แน่นอนนะ มีความโลภ ความโกรธ ความหลงอยู่นะ สามารถจะทำผิดพลาดได้ทุกคนนะ เว้าก็บ่เป็นเว้าจั่งซี้นะ เว้ามื้อนี้จั่งหนึ่ง มื้ออื่นก็เว้าจั่งหนึ่งนะ ยุคคุมื้อเฮาก็เป็นแนวนี้นะ สมัยตั้งแต่ แต่เก่านี่เขาเจ้าบ่ทันมีวันพระเด้ วันพระ เว้าเรื่องต้นกำเนิดวันพระจักหน่อยนะ ยุคสมัยพุทธเจ้าเพิ่นตรัสรู้นะ ใหม่ๆ นี่เพิ่นก็บ่ทันกำหนดว่าให้พุทธบริษัท ภิกษุสงฆ์ ญาติโยมผู้นับถือพุทธศาสนานี่ มารวมกันวันพระนะ คือวันพระในพุทธศาสนานี่บ่ทันมีนะ อยู่ไปเรื่อยๆ ปฏิบัติธรรมไปเรื่อยๆ ผู้ใดฮู้จักกรรมฐาน อยากปฏิบัตินะ เพิ่นก็สอน ก็บอกแนะนำวิธีการปฏิบัติ เกสา โลมา นขา ทันตา ตโจ ฝึกหัดพิจารณาอยู่เนืองๆ พิจารณากาย พิจารณาเวทนา พิจารณาจิต พิจารณาธรรม สติปัฏฐานจั่งซี้นะ แล้วก็พิจารณาถึงผมขนเล็บฟันหนัง เป็นของบ่สะอาดต่างๆ เพิ่นก็บอกกรรมฐานนะ ก็ไปปฏิบัติเอา พระได้ศึกษากรรมฐานจั่งซี้ ก็ออกไปธุดงค์ ไปประพฤติปฏิบัติอยู่นำป่านำเขานะ หลีกเร้นอยู่นะ แต่ผู้เดียว หรือบ่ก็ไปเป็นหมู่ก็ได้ แต่ว่าต่างคนก็ต่างปฏิบัติธรรมนะ บ่มีการรวมกันนะ บ่มีวันพระนะ โดยความหมายคือบ่มีวันพระ ญาติโยมก็บ่ได้มีมื้อรวมนะ ต่อไปต่อมาละบาดนี้ พระเจ้าพิมพิสาร เพิ่นเห็นพวกเดียรถีย์ พวกศาสนานักบวชนอกศาสนานะ เขาเจ้ามีวันนัดพบปะกันระหว่างนักบวช และก็ญาติโยมผู้ที่นับถือศาสนาเขาเจ้านะ มีการมารวมโตกันช่วงวัน นัดเอาวันใดวันหนึ่ง เขาเจ้านัดหั้นนะ ประชุมกันนะ มีการมาฮอดมาพ้อกัน แล้วก็มีการประชุมกัน สอนธรรมกัน บอกธรรมกัน บอกข้อปฏิบัติ เพื่อว่าให้มีความสมัครสมานสามัคคีกัน นี่พวกเดียรถีย์ศาสนาอื่นเขาเจ้าก็มีการรวมกัน แต่ว่าบาดศาสนาพุทธของเฮาบาด คือบ่มีการรวมแบบนั้นนะ พระเจ้าพิมพิสารเพิ่นไปถามพระพุทธเจ้านะ เห็นพวกศาสนาอื่นเขาเจ้ามีการรวมโตกันเป็นช่วงๆ ก็เลยไปถามพระพุทธเจ้า พระพุทธเจ้าเพิ่นก็เลยบอกนะ อนุญาตบาดให้ภิกษุสงฆ์ แล้วก็พวกอุบาสกอุบาสิกา ให้รวมกันประชุมกัน วันพระ 8 ค่ำ 15 ค่ำนะ เดือนหนึ่งมีอยู่สี่เทื่อ ในการรวมโตกันประชุมกัน มีเรื่องราวอันใด ความเจริญความเสื่อมในการปฏิบัติ ก็ให้มีการคุยกัน สนทนาธรรมกัน ฟังธรรมจากพระเจ้าพระสงฆ์ผู้ที่ปฏิบัตินะ มาบอกสอนกันนะ เพื่อให้เกิดความเข้าใจนะ เพื่อความเป็นสามัคคีกันนะ เฮ็ดให้ศาสนามีความกลมเกลียว เป็นไปในทิศทางเดียวกัน นี่ พระเจ้าพิมพิสารเพิ่นขออนุญาตจากพุทธเจ้านะ ให้เพิ่นประทานบอกสาวก และก็เหล่าพุทธบริษัท นัดมื้อกันนะ นัดมื้อประชุมกันนะ ก็เลยมีการรวมกันวันพระนะ ตั้งแต่เริ่มพุทธกาลนะ หลังจากที่พุทธเจ้าเพิ่นประทานอนุญาตแล้ว บัดนั้นก็มีการรวมกันมาตั้งแต่สมัยพุทธนะ วันพระ 8 ค่ำ 15 ค่ำ แรม 8 ค่ำ แรม 15 ค่ำนะ คันเดือนใดมันเป็นเดือนขาด ก็เอา 14 ค่ำนะ เป็นวันพระจั่งซี้นะ พระเจ้าก็มีการรวมตัวกัน บาดนี้ก็จะค่อยมีมาฮอด สืบมาเรื่อยๆ จนฮอดยุคของเฮานะ มีการรวมกันวันพระนะ ผู้ที่นับถือศาสนาพุทธรวมกันนะ มันก็เป็นประโยชน์ เห็นบ่ ญาติโยมเฮาผู้ที่เข้ามาปฏิบัติธรรมจำศีล แต่ละหม่องแต่ละบ่อนนี่ก็มีโอกาสในการที่จะนัดมื้อกันเป็นมื้อเดียวกัน โดยความพร้อมเพรียงกัน ผู้ที่ศรัทธาในการอยากมาถวายทานก็ดี การรักษาศีลแปด ศีลอุโบสถ มาจำศีลนะ มาปฏิบัติสมาธิ มาสวดมนต์ทำวัตรพร้อมเพรียงกันนะ ก็เกิดประโยชน์นะ เกิดประโยชน์นะ ถ้าเกิดว่าคันบ่มีวันพระแล้วบาด ต่างคนก็ต่างเข้ามา แต่ละมื้อแต่ละวันบ่พร้อมกัน บางมื้อผู้ใดง่ายมื้อใดก็เข้ามา เพราะความง่ายความยากนี่มันบ่พร้อมกัน ในเมื่อเข้ามาบ่พร้อมเพรียงกันแล้วบาดนี้ มันก็บ่มีหมู่บ้าง ลางเทื่อข้าพเจ้าพระสงฆ์ก็บ่ได้อยู่บ้างนะ เพราะว่าบ่ฮู้จักว่าเพิ่นนี่สิเข้ามาจั่งซี้นะ มันก็เกิดความบ่เป็นระเบียบ บ่เป็นระเบียบแล้วก็บ่สามัคคีกัน นะ บ่มีหมู่เอาไปมานี่ก็ขี้คร้านมาจั่งซี้นะ มาผู้เดียวนี่ มาจำศีลผู้เดียวนี่ มาบ่ถืกมื้อวันพระจั่งซี้ แนมหน้าแนมหลังเนี่ยเนาะ พอมันมีเนาะ นะ บ่ม่วนเด้ บ่ม่วนเด้ บ่คือพระผู้เพิ่นปฏิบัติเด้ นะ คันพระผู้เพิ่นปฏิบัตินี่อยู่ผู้เดียวแฮ่งม่วนนะ กายวิเวก จิตวิเวกนะ มันก็เหมาะแก่การปฏิบัติสมาธิ ปฏิบัติธรรม แต่ว่าเฮาญาติโยมบาดนี้ อยู่ในขั้นในการสร้างบารมี ฝึกหัด หาความรู้ ต้องการกำลังใจจากกัลยาณมิตรนะ กัลยาณมิตรนี่ก็หมายถึงว่า มิตรสหายที่ดีนะ มิตรสหายที่ดี มิตรสหายที่เสมอกัน มิตรสหายที่เก่งกว่าเฮา ดีกว่าเฮานะ เอิ้นว่ากัลยาณมิตรนะ คันเฮาพบหมู่ พบพ้อ หรือว่าคบค้าสมาคมกับกัลยาณมิตรนะ เฮาก็สามารถจะมีแต่ความเจริญโดยฝ่ายเดียวนะ เพราะว่ากัลยาณมิตรนั่นสิให้กำลังใจแก่เฮา กัลยาณมิตรนั่นสิให้ความเจริญแก่เฮา กัลยาณมิตรนั่นสิให้ความรู้แก่เฮานะ คือการคบคนดีนะ ดีเสมอตน และก็ดีกว่าตนนะ เป็นประโยชน์แก่เฮานะ การที่เฮาเข้ามาร่วมกัน ในการมาปฏิบัติธรรม ปฏิบัติศีลนี่แหละนะ วันพระนี่ เฮาก็ได้มีการพบพ้อกันนะ ผู้เก่งกว่าเฮาก็มี ผู้ขี้ฮ้ายกว่าเฮาก็มี แต่ว่าคือว่ามีศรัทธาในการอยากสร้างดีคือกัน แต่ว่าบารมีมันก็มีความมากน้อยต่างกัน ในเมื่อมีความมากน้อยต่างกันนะ เฮาก็มาปรับกันนะ มาปรับจูนใส่กันนะ ผู้ที่บ่ทันมีความรู้เข้ามาใหม่ เฮาก็ได้มีโอกาสในการมาเบิ่งนะ มาเบิ่งผู้ที่เพิ่นเข้าก่อนเฮา เพิ่นเฮ็ดจั่งใดนะ เพิ่นเฮ็ดจั่งใด เพิ่นมีการนะ ปฏิบัติแบบใด นั่งทนบ่นะ นั่งสมาธิ นั่งได้เต็มชั่วโมงบ่ เวลานั่งสมาธินี่บ่กระติงบ่ พวกเขาก่อนนะ ติง ลุก หมุนซ้าย หมุนขวาอยู่นั่นนะ ก็บ่คือ ก็บ่แม่น แต่ว่าคันผู้เพิ่นเฮ็ดเก่งน่ะ เพิ่นก็นั่งเที่ยงนะ แนมเบิ่งท่าทาง ท่านั่งนี่ก็ โอ้ คือเว้ย เพิ่นนี่นะ เฮานั่ง 10 นาทีนี่ก็เจ็บขาว่าซั่น นี่คือผู้เข้าใหม่นะ ไปเฮ็ดแนวนั้น เฮาก็เกิดกำลังใจ เพิ่นเฮ็ดได้ เฮาก็เฮ็ดได้คือกันนะ เพราะว่าเพิ่นเป็นคน เฮาก็เป็นคนจั่งซี้นะ ขาสอง แขนสอง ดากอันหนึ่งคือกันนะ โตก็อันหนึ่ง หัวก็อันเดียวนะ ท่อกัน เพิ่นเฮ็ดได้ เพียงเฮาก็สิเฮ็ดบ่ได้ นั่นมันก็เป็นกำลังใจนะ จากกัลยาณมิตรนะ เบิ่ง ตัวใดบ่เข้าใจก็ถาม ถามกัน เฮ็ดจั่งซี้มันถืกบ่นะ อันนี้มันกินได้บ่จั่งซี้นะ สมมุติว่าการรักษาศีลแปดเนาะนะ อยากกินข้าวแลง แต่ว่าบ่กิน ก็บ่ฮู้จักว่าอันใดเพิ่นฉันได้แหน่ ฉันบ่ได้นะ กาแฟฉันได้บ่จั่งซี้นะ เฮาก็ไปถามนะ กาแฟ พวกน้ำเผิ้ง น้ำปานะ อันใดแหน่นะ พวกเข้าใหม่ เฮาบ่ฮู้จัก เฮาก็ไปถามผู้ที่เขาเข้าก่อนนะ ให้ความรู้กันนะ ให้ความรู้กันนะ มันก็เป็นสิ่งที่ดี คันบ่มีผู้บอกแนะนำ เฮาก็บ่ฮู้จักอันใดมันเฮ็ดได้ เฮ็ดบ่ได้นะ เฮาก็มืดนะ มืด บ่ฮู้จักสิเฮ็ด เอาไปมามันยาก เซาเฮ็ด บ่เฮ็ดหัวมันจั่งซี้นะ มันก็นะ ลำบาก สิเดินไปสู่ข้างหน้า ความเจริญมันก็ยากนะ ยาก เอาไปมาก็ขี้คร้าน เซาเฮ็ด บ่อยากเฮ็ดจั่งซี้นะ แต่ว่าคันมีกัลยาณมิตรที่ดีนะ เฮาก็ถามกัน แนะนำกันนะ เกี่ยวกับเรื่องของอยู่ของกิน การใช้ชีวิต ลางเทื่อก็อยู่จั่งใดนะ ยกตัวอย่างก็คือผู้เข้ามาใหม่เนาะ สมมุติว่าคันคืออันช่วงเขาเจ้ามาจำศีลนะ จำศีลช่วงเข้าพรรษา ช่วงหยังต่างๆ นะ ยกตัวอย่างขึ้นมา มานอนวัดมื้อหนึ่งคืนหนึ่ง ผู้เข้ามาใหม่นี่อยู่ยาก จะอยู่จั่งใดค่อยสิหม่ม หม่มคืน หม่มวัน อยู่จั่งใด บาดผู้เก่าคืออยู่ได้จั่งซี้นะ อยู่ได้ ก็ถามกันนะ ผู้อยู่ได้ก็บอกอุบายบาดนี้ อุบายนะ อยู่จั่งซั้นจั่งซี้ตั่ว จั่งซี้ก็บอกเขาเจ้านะ ผู้อยู่ใหม่ๆ มาใหม่ๆ นี่ จักสิอยู่จั่งใดเด้นะ อยู่จั่งใด ใช้ชีวิตอยู่จั่งใด เฮ็ดหยังแหน่เทื่อสิค่ำนะ จั่งซี้นะ สมมุติให้ฟัง เฮ แต่ผู้อยู่เก่าน่ะนะ ก็ฮู้จักวิธีการกำหนดสติเป็นเครื่องอยู่ แล้วก็เปลี่ยนอิริยาบถเป็นเครื่องอยู่นะ เปลี่ยนอิริยาบถหมายถึงว่า นั่งเมื่อยก็นอนพักผ่อนก็ได้ นอนเมื่อยก็ลุกย่าง จั่งซี้นะ ยืนเดินนั่งนอนนะ ยืนเดินนั่งนอน สี่อิริยาบถนะ สลับสับเปลี่ยนกันไปนะ สมมุติเนาะ ภาคกลางเว็น ก็มีการนั่งสมาธิบ้าง ชั่วโมงหนึ่งจั่งซี้นะ นั่งเมื่อยแล้วก็เหยียดขาทีละบาดนี่ ก็นอนพักจักหน่อยนะ เล็กๆ น้อยๆ พอได้เซาเมื่อยนะ เซาเมื่อยแล้วบาดนี่ก็ไปย่างจงกรมนะ ย่างจงกรมนะ เป็นการย่าง ย่างเมื่อยก็ยืน ยืนซื่อๆ จั่งซี้นะ ยืนซื่อๆ กำหนดสตินะ ทุกอิริยาบถ พยายามฝึกสตินะ ก็อยู่ไปจั่งซี้นะ เอาไปมาก็ค่ำ ฮอดเวลาทำวัตรสวดมนต์ก็มาทำวัตร นั่งสมาธิสวดมนต์ ฟังเทศน์ ถึงเวลานี่ก็กลับเต็นท์ กลับหม่องพัก ก็พักผ่อน ยามมื้อเช้ามานี่ก็ลุกขึ้นมาทำวัตร นั่งสมาธิตี 3 ให้มันทันจั่งซี้นะ นี่ วิธีการอยู่นะ แต่ว่าต้องมีสติในการใช้ชีวิตอยู่ประจำวันนะ การปฏิบัติถือศีลแปดนะ เน้นที่การฝึกสติเป็นหลักนะ เฮ็ดหยังก็ซ่าง คือแม่แอมลาวหดดอกไม้นะ หรือแม้แต่พ่อวันนี้ลาวกวาดตาจั่งซี้นะ ต้องเน้นที่การมีสตินะ คือรู้สติอยู่ในตัวเจ้าของนะ เป็นการฝึก มันก็ได้บ้างบ่ได้บ้าง ก็เป็นธรรมดาของการฝึก แต่ว่าให้มีหลักในการจะเฮ็ดนะ ให้ฮู้จักว่าสิเฮ็ดอิหยังนะ มีหลักในการจะเฮ็ดนะ หลุดบ้าง มีสติบ้าง หลุดบ้าง มีสติบ้าง แต่มันก็เป็นการฝึกนะ นี่แหละคือเป็นงานหลักในการฝึกหัดในการเปลี่ยนอิริยาบถนะ หดดอกไม้ การกวาดตาต่างๆ นะ เป็นการฝึกเบิดทุกอย่างนะ การทำวัตรสวดมนต์ นั่งสมาธิทุกอย่าง ฝึกสติเบิดนะ บ่แม่นว่าจะต้องมาฝึกเฉพาะตอนนั่งสมาธิ นั่นบ่แม่น ฝึกในการใช้ชีวิตอยู่ ให้มีสติ ให้มันมีความติดต่อกันนะ ติดต่อกัน ให้เห็นเจ้าของ เห็นกาย เห็นใจเจ้าของ ความคิดเจ้าของมันคิดอิหยังแน่นะ ฝึกสติให้รู้อยู่ในกายเจ้าของนะ รู้ในการทำงานทำการอยู่ อยู่ในปัจจุบัน บ่คิดอดีตอนาคตนะ พยายามบ่คิดไปอดีตอนาคตนะ พยายามมีสติอยู่ในปัจจุบัน คันหดดอกไม้ก็เบิ่งเฉพาะน้ำ น้ำมันไหลจั่งซี้นะ ไหลออกจากสายยาง เปิดก๊อกน้ำนี่ก็จำไว้ว่าเปิดก๊อกน้ำนะ เวลานี้ก็ไปปิดนะ ฮู้จักวิธีการใช้ชีวิตประจำวัน คันไปเปิดก๊อกน้ำนี่ก็บ่ปิดจั่งซี้นะ ย่างหนีเลย ลืมปิด นั่นก็ขาดสตินะ เป็นผู้ที่บ่มีสตินะ ฝึกหัดปฏิบัตินี่มันก็นะ มีความขาดเขินนะ ตอนนั้นเฮาก็มีสติ นี่แหละคือคุณประโยชน์ของการมีสตินั่นนะ ฝึกหัดปฏิบัตินะ เอาไปมามันก็เกื้อหนุนต่อการปฏิบัติธรรม นั่งสมาธิมันก็สงบบาดนี้ ฝึกสติมา ปูพื้นฐานมาเรื่อยๆ นะ ตั้งแต่การใช้ชีวิตอยู่นะ อิริยาบถต่างๆ มานั่งสมาธิก็สงบนะ ในส่วนนี้ เว้าเรื่องการกวาดตาด อาตมาก็ฝึกหัดปฏิบัติทุกอย่างนั่นแหละนะ แต่ว่าเว้าให้ฟังประสบการณ์ การกวาดตาดนี่เป็นการฝึกสติที่ดีอย่างหนึ่งเด้นะ กวาดสมัยตะกี้อยู่นำวัดนำวา วัดถ้ำวัดต่างๆ นะ อาตมาไปอยู่นะ กวาดมือแกว่งไป ถือไม้ตาด กวาดซ้ายกวาดขวา สติก็กำหนดอยู่ในปัจจุบัน รู้การกวาด มือแกว่งซ้ายแกว่งขวา ย่างไปทีละก้าวสองก้าว ไปตามกวาดไปนำ ตามที่มันกวาดไปเรื่อยๆ ก็ค่อยก้าวย่างไป ก้าวย่างไป คือสตินั่นให้อยู่ในปัจจุบัน รู้ในขณะที่กวาด รู้งานเจ้าของอยู่นะ สติอยู่นะ สิบ่ได้ไปคิดปรุงเกี่ยวกับเรื่องราวอื่นนะ นอกเหนือจากการกวาดตาดนะ คันมันคิดออกไป ก็ดึงกลับมา ดึงกลับไปอยู่ในปัจจุบัน นี่แหละการฝึกนะ การฝึกหัดสติให้อยู่ในปัจจุบันนะ แต่ว่าเฮ็ดใหม่ๆ นี่ ฝึกใหม่ๆ นี่ แม้แต่ฝึกเก่าก็ซ่าง เฮ็ดยากอยู่เด้ ตอนนี้ ลองๆ เบิ่งเด้อ เพราะว่านี่ กวาดตาด แม้แต่กวาดนี่นะ กวาดนำอันใส่คันฟอยธรรมดานี่ก็ได้ สิฮู้จักว่าเฮ็ดยากนะ เฮ็ดยาก เว้าคือง่าย เฮ็ดได้คราวหนึ่ง สติรู้อยู่ในการเจ้าของกวาดตาด กวาดคันฟอย กวาดไป โดยที่บ่ให้จิตปรุงแต่งไปเรื่องราวต่างๆ นะ ให้อยู่ในปัจจุบันนะ เฮ็ดได้อยู่คราวหนึ่ง บัดนี้ก็หลงไปคิดแนวอื่นปรุงอยู่ กวาดไปก็ไปพ้อขี้เกียม จั่งซี้นะ สมมุติให้ฟัง ขี้เกียม โอ้ มันจะได้ มันคือมาลงมาอยู่นี่นะ ก็ปรุงไปแหละนะ เป็นการปรุงแต่งเป็นเรื่องนอกจากการปฏิบัติสติปัจจุบันนั่น ปรุงแต่งมันก็ลามไปเรื่อย มันคือขี้ลงมาหลายแท้ ซั่นนะ มันปรุงไปนะ มันก็ลามไปเรื่อยนะ เอาไปมาก็หลงไปแหละ บัดเลยหลงเผลอสติ ได้สติอยู่คราวเดียวนะ เผลอไป นั่นแหละมันปรุงแต่งไปสารพัดเรื่องราวที่มันจะดึงไปนะ ดึงไป นี่เป็นการฝึกนะ ฝึกรู้ ในเมื่อมันสิปรุงไปปั๊บ ฮู้แล้ว โอ้ มันสิปรุงไปแล้ว เฮาก็ดึงกลับมา เฮาบ่สร้าง บ่เสริมต่อไปนั่นนะ มันก็มีสติขึ้นมา ก็กลับมาอยู่ในการกวาดไป ตาก็มอง มองเฉพาะนะ มองจะกวาดนะ ก็เนี่ยเบิ่งเป็นธรรมดา การแงกซ้ายแงกขวานี่ ฮู้สติอยู่นะ ฮู้ในการแนมไป แนมซ้ายก็ฮู้จัก แนมขวาก็ฮู้จัก แต่ว่าบ่ปรุงแต่งเป็นเรื่องราวต่างๆ นะ รู้ในปัจจุบันอยู่ นี่แหละเป็นการฝึกนะ บ่แม่นเรื่องยากนะ คันฮู้จักวิธีการปฏิบัตินี่นะ ปฏิบัตินี่เก็บสติไปทุกอิริยาบถนะ ตัวนี้นะ ต่อไปมันสิมีสติเข้มแข็งขึ้นมานะ นั่งสมาธิก็ง่าย ทุกอย่างง่ายเบิดนะ คันมีสตินะ ตัวนี้ อาตมาเฮ็ดนะ จะค่อยฮู้จักว่ามันยากนะ กวาดตาดไปเพ้อ กวาดไปได้น้อยหนึ่ง 10 นาที ตั้งได้อยู่ ไปมาเลยก็เผลอนั่น ตอนฝึกใหม่บ่ ฝึกใหม่นะ ฝึกใหม่ก็เป็นแนวนี้ แต่ว่าก็ฮู้จักวิธีการเฮ็ด คือมีงานเฮ็ดนะ เอาไปมามันก็มีนะ มีหน้าที่ มีงานเฮ็ดนะ มื้อหนึ่งคืนหนึ่งมันก็ผ่านไปโดยความง่าย บ่ได้ดน บ่ได้ยากอิหยังนะ แนวเฮาเฮ็ดงานอยู่นะ คือการฝึกสตินะ เว้ากับโยม หมายถึงว่าโยมนะ มาอยู่มื้อหนึ่งคืนหนึ่งนี่ คันฮู้จักวิธีการฝึกนี่นะ คราวเดียวก็แจ้ง ก็ฮอดมื้อเมือแล้วนะ กำลังฝึกม่วนๆ จั่งซี้นะ ฝึกสติ คันคนฮู้จักวิธีการฝึก การหา การเอาสตินี่นะ มันสินะ คราวเดียวนะ เวลาคราวเดียวนะ ผ่านไป แต่ว่าคันผู้บ่ฮู้จักวิธีการฝึกสติ บ่ฮู้จักวิธีการเก็บสติบาด นั่งจะรออยู่นะ คือดนแท้ เบิ่งนาฬิกาก็ส่ำเก่า บ่ทันเดินอยู่นะ ยามใดสิค่ำ ยามใดสิมารวมตัวกันทำวัตรนะ พอมีหมู่นะ ความหมายเพิ่นน่ะนะ ผู้ที่บ่ฮู้จักวิธีการฝึกการหัดนั่น มันก็โดนนะ แม่นอยู่บ่ พอมันมีบ่ ก็สิง่ายอยู่เนาะ ง่ายบ่ มื้อหนึ่งคืนหนึ่งนี่ ของการเป็นอยู่นี่นะ คราวเดียว แค่คราวเดียว คันมีงานเฮ็ดนี่ก็คราวเดียวเด้ งานนี่คราวเดียว งานคือการฝึกสตินี่แหละนะ ฝึกสตินะ คันบ่มีแนวเฮ็ดนี่ก็นั่งสมาธินะ นั่งสมาธิ ฝึกสติในการนั่งนะ ฮอดเวลาย่างก็ย่างจงกรม ให้ลองเฮ็ดเบิ่งนะ ฝึกหัดเฮ็ดเบิ่งนะ สิฮู้จักนะ สอดส่องพฤติกรรมของความคิดเจ้าของนะ สิฮู้จัก สิมีอุบาย มีความฉลาดขึ้นนะ ฝึกหัดต่างๆ นี่แหละเป็นการฝึก ทุกอย่างที่เฮานั่งมาปฏิบัติธรรมต่างๆ ที่ว่าปฏิบัติธรรม ปฏิบัติเพื่อสิเอาสตินี่แหละ อย่างเดียวนี่แหละนะ ให้ได้สตินะ ฝึกหัดการสวดมนต์ก็ดี ทุกอย่างนะ มาที่ใช้คำว่าปฏิบัติธรรม ปฏิบัติแล้วเห็นสติเจ้าของนะ ให้มีสติอยู่ในปัจจุบันนี่นะ นี่แหละเป็นตัวเอานะ ฝึกหัดนะ คันได้สติเห็นสติแล้วนะ มันสิฮู้จักวิธีการปฏิบัตินะ ฮู้จักนะ ฮู้จักแนวทางของเจ้าของการปฏิบัติบาดมันสิง่ายนะ ได้สติตัวเดียวนี่ได้เบิดทุกอย่างนะ ตัวนี้ การสวดมนต์ทำวัตรก็ดีนะ สวดนี่ก็คือให้มีสติในการสวดจั่งซี้นะ เป็นการปฏิบัติปณิโต บ่แม่นว่าสวดไปนำหมู่ซื่อๆ นะ เพราะได้เป็นการทำพิธี หรือว่าการทำกิจให้มันแล้วไปซื่อๆ นั่นเป็นการสร้างบุญ ได้บุญอยู่ แต่ว่ามันก็ยังบ่ทันเป็นการปฏิบัติธรรม ก็อยากเลื่อน เขาเอิ้นหยัง เลื่อนได้ เลื่อนเลเวลนะ เลื่อนความสามารถเจ้าของขึ้นไปอีกนะ ต้องเข้าสู่โหมดปฏิบัตินะ สวดมนต์ทำวัตร ให้มีสตินะ มันสิขึ้นเมือเหนือกว่าการทำวัตรเอาบุญนะ คันผู้บ่ฮู้จักวิธีการฝึกสตินี่ สิเป็นการทำวัตรปฏิบัติธรรมเอาบุญนะ คือเอาบุญคือการให้ทานนะ ความหมายน่ะนะ เว้าง่ายๆ นะ แต่ว่ามีความต่ำกว่าการปฏิบัตินะ คือบุญมันน้อยกว่าการปฏิบัตินะ การให้ทาน เห็นบ่ ถือว่าทาน ศีล ภาวนา ปัญญานะ มันก็มีความมากน้อยแตกต่างกัน ทานนี่เป็นเรื่องของการทำดีเบื้องต้นนะ ในส่วนนี้นะ แต่ว่าเฮาการทำวัตรสวดมนต์นี่ คันทำวัตรไป พอได้ทำกิจในการมาปฏิบัติธรรมจำศีลนะ เฮาบ่ได้ฝึกสติ ก็เป็นการทำวัตรสวดมนต์เอาบุญนะ ก็ได้บุญนะ ได้บุญก็ไปเกิดสวรรค์นะ ในส่วนนี้ก็ดีอยู่เบื้องต้น แต่ว่าบาดคันเฮาสิปฏิบัติ มันเอาสมาธิบาดนี่นะ ฝึกสติบาดนี่นะ ต้องมีสติรู้อยู่กำกับ ในกายเจ้าของ ในใจเจ้าของ และในคำเว้าเจ้าของที่เปล่งออกไป ในตาที่เบิ่งตัวหนังสือนะ บางคนคันบ่ทันได้ ก็เบิ่งหนังสือ ตาเนี่ยก็เห็นหนังสือ ตัวหนังสือไป ตามที่คำที่เพิ่นพามา หรือว่าคำที่เจ้าของสวดอยู่นะ คันโยโสนี่ก็ตาก็เห็นโยโสอยู่ในหนังสือ ใจก็อยู่ในโยโสจั่งซี้นะ ปากก็เว้าออกไปก็โยโสนะ เวลานะโมก็ตาก็อยู่กับนะโมนะ ปากก็ออกเป็นนะโม ใจก็อยู่ในนะโมจั่งซี้นะ ในส่วนนี้มันก็ได้สตินะ ฝึกหัดกำกับสติอยู่ในปัจจุบัน ในงานเจ้าของในขณะที่ปฏิบัติอยู่นั่น เฮ็ดไปเรื่อยๆ จนกว่าสิครบชั่วโมงนะ จนกว่าสิจบสิแล้วนี่ ห้วย คันเฮ็ดได้แนวนี้นะ นั่งสมาธินี่บ่โดน กำหนดพุทโธมันก็ได้นะ มันฝึกในการนั่น ทุกอย่างมันเฮ็ดได้ มากำหนดนั่งสมาธิเนี่ยมันเข้าฌานลิบไปเลยนะ ในส่วนนี้นะ นี่ อานิสงส์ทุกอย่างในการฝึกสติอิริยาบถต่างๆ นะ กำลังเห็นความสำคัญนะ ส่วนมากเฮาสิบ่เห็นความสำคัญปานใดนะ เห็นอยู่แต่เฮ็ดบ่ได้จั่งซี้นะ ใส่สัตว์จั่งซี้ก็ได้นะ แม่นยังพอมี เฮ็ดได้อยู่บ่ เวลาทำวัตรสวดมนต์น่ะ ว่าชั่วโมงหนึ่งนี่ ใจมันอยู่กับบทสวดได้จักนาที สตินั่นมา มันบ่ได้หลุบไปสู่เรื่องอื่นนะ สมมุติว่าสวดบทอันพุทธคุณอยู่ เวลาเว้าเป็นธรรมะนั่นนะ เว้าเป็นบทธรรมคุณ เห็นบ่ เวลากาเยนะวาจายะวะเจตสาวา พุทเทกุกมัง ปะกะตังมายายัง จั่งซี้นะ เอาไปมา ไปเว้าธัมเมจั่งซี้นะ ความหมายเห็นบ่ ที่พากันโมบลงอัน เขาให้ไปอันกาเยบทอันพุทเท เพิ่นไปธัมเมใส่ มันก็แปลกหมู่ นั่นล่ะคือบ่มีสตินั่นนะ ใจมันไปคิดเรื่องของอันบทต่อไป นั่นก็บ่ถูกเด้ เป็นการหลงนะ หลงสตินะ ใจไปคิดไปเรื่องของอนาคตนั่นนะ นั่นก็เป็นมาเผลอสติ หลงลืมนะ คันคนมีสติมันก็อยู่กับปัจจุบันนะ มันบ่เผลอซี้นะ สามารถเบิ่งแล้วก็สามารถเข้าใจได้ว่าจิตผู้นั้นอยู่กับอันใด สติอยู่กับอันใดจั่งซี้นะ นี่นะ เรื่องง่ายๆ หมายถึงว่าเรื่องที่นะ เข้าใจง่ายๆ นะ ในการสวดมนต์ แต่ว่าที่แรกก็ฝึกหัดมันก็ต้องจั่งซี้ละนะ แต่ว่าเว้าหมายถึงว่าข้อปฏิบัติ วิธีการฝึกหัดในอิริยาบถต่างๆ นะ ก็เลยเว้าวิธีการปฏิบัติให้ฟังนะ เกี่ยวกับเรื่องการปฏิบัติ นั่งฟังเทศน์จั่งซี้นะ ก็เป็นการปฏิบัติฝึกสติให้เจ้าของคือกันนะ นั่งก็คือให้มีความรู้อยู่ในกายเจ้าของ ในใจเจ้าของ ความคิดอย่าปรุงออกมาทางนอกนะ ให้เฮาอยู่ในกายในใจเจ้าของ รู้อยู่ ให้เสียงนะมันกระทบกับหูเจ้าของและเข้าสู่ใจ ส่ำนั้นพอนะ เป็นการฟังที่ฝึกสติไปในโต ฝึกสมาธิก็แม่น สติสมาธิมันก็อันเดียวกัน คันมีสติก็ได้สมาธินะ ได้สมาธินะ ฝึกรับรู้ ถ้าฟังเสียงที่มันเข้ามาในใจเจ้าของ อย่าสิเอาความคิดออกไปอยู่ที่ภายนอก อย่าไปฟังอยู่ที่ผู้เทศน์นะ หมายถึงว่าใจเดียวไปทางนอกนะ เป็นการรับรู้ ถ้ารับอย่างเดียวอยู่ในกายในใจเจ้าของสินะ มันสิฮู้จักนะ เจ้าของว่าฟังคำใดชอบใจ คำใดบ่ชอบใจ คันมันเกิดอารมณ์ขึ้นมาปั๊บนี่ มันสิเห็นทันทีว่าเจ้าของนี่นะ เพิ่นเว้าจั่งซี้นะ มักจั่งซี้นะ เกิดอารมณ์ดีใจ คันเว้าบางคำที่บ่ถูกใจเฮา เฮาเกิดความสงสัย เกิดความบ่พอใจ มันก็เห็น คันมีสติเด้ คันสติตั้งอยู่ในใจเจ้าของ ในกายเจ้าของ อยู่ในการฟังเทศน์นะ สิเห็นความคิดเจ้าของสิมันเปลี่ยนไป เกิดความพอใจก็เห็น เกิดความบ่พอใจก็เห็นนะ เกิดความมักก็เห็น เกิดความชังก็เห็น ว่าเพิ่นเว้าถูกบ่จั่งซี้นะ ก็เห็นความคิดเจ้าของมันปรุงแต่งนะ นี่ คันมีสติตั้งอยู่คืออาตมาว่านี่ สิเห็นความคิดเจ้าของ บาดมันสิเกิดความนะ เข้าใจสภาวะนะ ความคิดปรุงแต่งของเจ้าของ สังขารขันธ์นี่ มันปรุงแต่งนะ มันมีดีใจบ้าง เสียใจบ้างนะ ต่อไปเฮาก็สิปล่อยวาง เห็นเป็นอนิจจังทุกขังอนัตตาได้นะ แต่ว่าบาดนี้ คันความคิดของเฮานี่ พุ่งออกไปสู่ภายนอกนะ ไปจับอยู่ที่ปากเพิ่นเว้านะ ปากเพิ่นเว้า มันสิลืมกายนะ สติเฮาสิลืมกายเจ้าของ สิบ่ฮู้จักกายเจ้าของ สังเกตเบิ่งติล่ะ คันลองเฮาเอาความคิดความรู้ของเฮานั่น มารู้อยู่ที่อาตมาเว้านะ สมมุติคืออาตมาเว้าซี้นะ มาอยู่พี้ ก็ถ้าฟังอยู่พี้ ใจสิมาอยู่พี้ สิลืมกายเจ้าของ แม้แต่พริกขิงก็หลงเด้นะ ลืมเลือนนะ ฮู้อยู่ดอกน้อยหนึ่งจั่งซี้นะ ลางเทื่อก็กลืนน้ำลายนี่ก็บ่ฮู้ฮอดว่าเจ้าของกลืนน้ำลายนะ เพราะหยัง เพราะว่าสติหรือว่าใจของเฮามันออกมาสู่ภายนอกนะ มาอยู่กับอาตมาจั่งซี้นะ เฮาก็บ่เห็นเจ้าของ บ่เห็นกาย บ่เห็นใจเจ้าของ บาดเวลามันเกิดความพอใจบ่พอใจบาดนี้นะ มันก็มาเพ่งอยู่ที่ความพอใจบ่พอใจนะ ก็บ่ฮู้จัก สติตามบ่ทันนะ บ่ฮู้จักว่าเจ้าของตอนนี้เกิดความพอใจ เกิดความดีใจ เกิดความชอบใจ เกิดความม่วนสนุกสนานต่างๆ จั่งซี้นะ ยกตัวอย่างก็คือจั่งไปฟังหมอลำ ไปฟังหมอลำ เห็นบ่ว่าหั่นนี่ อิหยัง ใหม่ พัชรี ดังแฮงอพอลโลเว้ย อาตมานอนอยู่กุฏิ โอ้ย จนนอนบ่หลับ ตี 1 โอ้ บ่แม่น เที่ยงคืน ช่วงเที่ยงคืนดังแฮงขนาด มันเร่งอันนี้ขึ้นมาเป็นช่วงๆ เร่งขึ้น โอ้ย สังกะสีสะเทือนตึบ ตึบ ตึบ โอ้ย แน่นอนนี่เครื่องเสียงเขาเจ้า ใหม่ พัชรี ช่วงเที่ยงคืนตี 1 ถึงตี 1 นี่แหละ ดังแฮงที่สุด อาตมานอนอยู่จนลุกขึ้นมาฟัง ลุกขึ้นมาฟัง ฟังหยัง ฟังเพราะว่า โอ้ มันคือดังแฮงแท้ นอนก็บ่หลับนะ มันสะเทือนเข้าไปฮอดอันนี้นะ โสตประสาทน่ะนะ ความหมายน่ะนะ นอนอยู่ก็บ่หลับนะ นั่นล่ะ หมายถึงว่าไปเบิ่งหมอลำ เทียบเคียงให้ฟังนะ ไปเบิ่งหมอลำนี่ ความคิดของคน หรือว่าของเฮานะ ของผู้ที่ไปฟังลำ มันสิไปอยู่ในหน้าฮ้าน อยู่เทิงอัน เทิงฮ้านพุ้นเด้ แม่นอยู่บ่แม่แอม พุ้นใด มันสิลืมกายเด้ ตอนนี้เทียบเคียงให้ฟังง่ายๆ นะ นั่นล่ะคือเฮาขาดสติ บาดเวลาเกิดอารมณ์ ดีใจเสียใจ มันก็ไปอยู่พุ้น อยู่กับสิ่งที่เห็น คือตาเห็นรูป หูฟังเสียง มันก็ไปอยู่พุ้น เวลาเกิดความดีใจเสียใจ เฮาก็บ่ฮู้จัก มันก็หลงไปอัน เขาโลกของความคิดอะนะ มันสิหลงไปกับโลกของความดีใจเสียใจนะ มันสิบ่มีสติ คนเฮาก็ใช้ชีวิตอยู่แนวนั้นแหละนะ มันก็เลยบ่มีสตินะ ตัวนั้น แต่ว่าบาดนี้การฝึกสติในทางธรรมะพุทธเจ้านะ การฝึกเพื่อว่าจะให้ได้สมาธินะ เว้าสมาธินะ มันสิเป็นสติที่มันละเอียดกว่าหั่น พวกที่เขาใช้ชีวิตนั่นน่ะ เขาเป็นการฝึกสติ หรือว่าการมีสติอยู่ในการใช้ชีวิตประจำวันซื่อๆ นะ ในการใช้ชีวิตอยู่ของคนเกิดขึ้นมา สัตว์เกิดขึ้นมาซื่อๆ แต่ว่าบาดนี้ผู้ที่ปฏิบัติธรรมนะ อยากได้สมาธิ มันสิเป็นสติที่ละเอียดขึ้นมากว่าหั่น สตินี่สิบ่ถิ่มกาย บ่ถิ่มกาย บ่ถิ่มใจนะ สิบ่หลงไปในโลกของความคิดนะ สติอยู่ในกาย สมมุติว่าการเบิ่งหมอลำ บ่หั้นเว้าเกี่ยวกับเรื่องการหลง สมมุติบาดการเบิ่งหมอลำบาด เบิ่งโดยที่มีสตินะ เว้าให้ฟังเทียบเคียงนะ สตินี่สิอยู่ในกายเจ้าของ เห็นรูปอยู่ แต่ว่าใจความรู้นี่อยู่ในกายเจ้าของ ส่ำเฮาอยู่ในรถปิกอัพนะ เฮาสิบ่ได้ไปอยู่ในอันนอกถนนจั่งซี้นะ การเบิ่งหมอลำนี่เฮาสินะ สติอยู่ในกาย อยู่ในใจเจ้าของนะ หมอลำก็เขาก็ร้องเขาเจ้าเทิงเวทีนะ นี่แหละมันสิมีความแตกต่างจั่งซี้นะ รู้ในกายในใจเจ้าของ แต่ว่าก็เบิ่งอันเดียวกันนะ มันสิแตกต่างกันจั่งซี้นะ การฝึกก็เฮ็ดจั่งซี้ เฮ็ดไปเรื่อยๆ บาดนี้นะ มันสิชินกับการที่อยู่ในกายในใจเจ้าของนะ คือสติคือตัวผู้รู้ มันสิชินกับการอยู่ในกายในใจเจ้าของนะ บาดนี้มันสิเกิดการ บ่แม่นเกิดการหรอก การฝึกสมาธิบาดนี้ นั่งสมาธิบาด มันก็กำหนดอยู่ได้ง่าย อยู่ได้นั่นแหละ อยู่ได้นะ กำหนดพุทโธ ลมเข้าบ่ ลมออกบ่ มันก็อยู่ เพราะว่ามันเคยอยู่จั่งซี้นะ นี่คือการฝึกนะ ลองฝึกเบิ่งตัวนี้ นี่นะหลักมัน หลักการในการใช้ชีวิตนะ ประจำวัน ฝึกสติแบบนี้นะ การฟังเทศน์ก็ดี การทำวัตรสวดมนต์นะ เขาก็มีการฝึกจั่งซี้นะ มีสติรู้อยู่ บาดนี้ผลเสียของมัน บาดที่อาตมาเว้า หมายถึงว่าที่พากันลืมกายเจ้าของนะ หลงไปในโลกของความคิดบาด เวลาเฮาใช้ชีวิตอยู่ เฮาไปคิดออกนอกกาย บาดเวลามานั่งสมาธิ มันก็เคยชินกับการคิดเดียว คิดไปกับเรื่องภายนอกจั่งซี้นะ มานั่งสมาธิ พุทโธ พุทโธ ลมเข้าก็ว่าพุท ลมออกก็ว่าโธ มันก็บ่อยู่นะ มันก็เผลอไป เพราะว่าการใช้ชีวิตของเฮาเนี่ยมันไปแนวนั้นนะ มันไปตามความเคยชินนะ มันก็ไปเนี่ย มานั่งมันก็ยาก นั่งคราวเดียวมันก็หลงเผลอไปคิดเรื่องราวต่างๆ มันก็ขาดหายไป แวบไป ก็บ่รู้โตนะ มันก็เลยยากนะ การฝึกการนั่งของเฮาว่า นั่งสมาธินะ ตัวนี้ บอกเกี่ยวกับเรื่องการฝึกสตินะ ฝึกสติ นี่แหละเป็นวิธีการฝึก ฝึกหัดสติ บางคนก็บ่ฮู้จักว่ามันมีประโยชน์จั่งใดการฝึกจั่งซี้นะ คันเฮาสามารถฝึกสติเจ้าของได้ คืออาตมาว่านี่นะ การฝึกให้มีสติอยู่ในกายในใจเจ้าของจั่งซี้นะ ควบคู่กับการฟังธรรม ฮู้จักผิดฮู้จักถูก ฟังธรรมพุทธเจ้านะ ผ่านช่องทางต่างๆ จากการฟังจากพระเจ้าพระสงฆ์บ้าง จากการฟังจากสื่อออนไลน์บ้างนะ ควบคู่กับการฝึกสตินะ คันเฮาสามารถฝึกได้หลายปานใดนะ มันสิสามารถควบคุมอารมณ์เจ้าของ คือควบคุมใจเจ้าของนั่น บ่ให้หลงไปตามอารมณ์ที่มันเกิดขึ้นนะ เพราะบางคนเวลามันเกิดอารมณ์เกิดขึ้นนะ มันมีหลายสถานการณ์ เฮาบ่สามารถจะควบคุมเจ้าของได้นะ บ่สามารถจะควบคุมเจ้าของได้นะ ยกตัวอย่างก็คือเวลาเกิดเหตุต้องทะเลาะกัน สามีภรรยาทะเลาะกันนะ คันเฮาบ่มีสตินะ มันก็มั่วไปกับอารมณ์ในขณะที่มันเกิดขึ้นในขณะนั้นนะ ผิดกันก็ตีกันก็ด่ากัน บางคนมีปืนมีมีด หยิบอันใดได้ ก็ตีกันยิงกันฆ่ากันนะ เพราะหยัง เพราะว่ามันอารมณ์เฉพาะหน้านะ มันขาดสตินะ ปกติก็บ่อยากเฮ็ดดอก แต่ว่ามันเกิดขึ้น อารมณ์เกิดขึ้น โทสะขึ้นมา มันก็ต้องเฮ็ดไปตามอารมณ์นะ นั่นคือคนปกติทั่วไป แต่ว่าคันผู้ใดที่ฝึกสติ มีสติคือการฝึกปฏิบัติธรรมนี่ มีสตินะ ในเมื่อมันเกิดอารมณ์ขึ้น มันสิเห็นความเปลี่ยนแปลงมา เกิดโทสะขึ้นมา เป็นสิ่งที่นำพาไปสู่ความทุกข์ เป็นสิ่งที่บ่ถูกต้องนะ เฮาสิเห็นก่อน คือมีตัวผู้รู้เห็นว่าเจ้าของเกิดอารมณ์ความโกรธขึ้นมานะ เฮาก็ฮู้จักวิธีการปฏิบัตินะ บางคนปฏิบัติบ่ทันได้หลายก็อดทน เห็น ทีแรกเห็นซะก่อน เห็นว่าเจ้าของเกิดความโกรธขึ้นมา เป็นสิ่งที่บ่ดี ก็อดทน คันคนบ่ได้ฝึกสติ มันก็บ่มีความอดทนนะ อารมณ์เกิดขึ้นก็เฮ็ดไปตามอารมณ์ทันทีเลยนะ มันก็มีความทุกข์เป็นเบื้องหน้าต่อไป คันอดทนซะก่อนนะ ฮู้จักวิธีการอดทน ควบคุมอารมณ์เจ้าของเนี่ยนะ มันก็เป็นการสร้างภูมิต้านทานระดับหนึ่งนะ เฮ็ดให้บ่สุ่มเสี่ยง บ่เกิดเหตุการณ์ที่นำพาไปสู่ความทุกข์ได้โดยง่ายนะ บาดนี้คันผู้ใดปฏิบัติสติหลายกว่านี้อีกนะ มันก็สามารถจะชำระอารมณ์ที่มันเกิดขึ้นในขณะนั้น ฮู้ว่ามันเกิดอารมณ์โทสะขึ้นมาเนี่ย เฮาก็บอกเจ้าของ สอนเจ้าของว่า อารมณ์โทสะนี่มันบ่ดีนะ จำเป็นต้องไปละนะ จำเป็นต้องละ ต้องปล่อย ต้องวาง ต้องบ่เอาให้มันเกิดขึ้นจั่งซี้นะ เฮาเห็นจั่งซั้น เฮาก็สามารถปรับอารมณ์ลงได้ เย็นลงได้ในทันทีนะ นั่นคือผู้เก่งนะ ผู้เก่งเห็นสติเห็นก่อนนะ นี่แหละคือคุณของการมีสตินะ มีสตินะ ตอนนี้เว้าให้เห็นภาพง่ายๆ นะ ในขณะที่การใช้ชีวิต บาดนี้เว้ามาสุดท้ายเลย บาดนี้ คันฝึกได้บาด เวลาเจ็บไข้ได้ป่วย เวลาสิตายไปละบาด ใจสิบ่ถืกความอาลัยอาวรณ์ ใจสิบ่ถืกความเศร้าหมองเข้ามาควบคุม เพราะว่าหยัง เพราะว่าใจมันเห็นสติก่อนนะ มันสิมีสติเห็นเกิดขึ้นมา ว่าความตายเป็นเรื่องธรรมดา ความเจ็บเป็นเรื่องธรรมดานะ บาดความเศร้าหมองต่างๆ ความอาลัยต่างๆ มันก็เข้าบ่ได้ เข้าบ่ถึง เพราะสติมันแก่กล้าอยู่แล้วนะ อยู่ในปัจจุบันนะ ความคิดที่เป็นเรื่องที่เฮ็ดให้เกิดความเศร้าหมองต่างๆ มันก็เข้าบ่ได้ ในเมื่อความเศร้าหมองเข้าบ่ได้ เฮาก็มีแต่สุคติอย่างเดียวนะ ตายก็เฉยๆ อยู่ก็ได้ ป่วยก็ได้ ตายก็ไปเกิดเอาใหม่นะ เพราะว่าสร้างบุญนะ ก็ไปเกิดสวรรค์นะ ใจที่บ่เศร้าหมองมันก็ไปเกิดสวรรค์ เกิดสวรรค์ก็กลับมาเกิดเป็นคน บางครั้งก็บ่ไปเกิดสวรรค์ซ้ำ ตายจากคนก็ไปเกิดเป็นคนเลยก็มีนะ นี่ในส่วนนี้นะ เพราะว่าใจบ่เศร้าหมองนะ ใจมีสติ นี่แหละคืออานิสงส์การฝึกสตินะ บาดคันผู้ที่บ่ฝึกหัด บ่เห็นคุณค่าของสตินั่น เวลาเกิดความทุกข์ขึ้นมานะ เกิดโรคภัยไข้เจ็บ เกิดจะต้องพลัดพรากจากของอันเป็นที่รักต่างๆ สารพัดอย่างนะ หรือแม้แต่การจะตาย ความเศร้าหมองสิเข้ามาทันทีเลย เฮาห้ามบ่ได้นะ เพราะว่าสติเฮาบ่มี เฮาบ่ฝึกหัดนะ ใจที่เศร้าหมอง ความห่วงสารพัดอย่าง ความย้านตายต่างๆ สารพัดอย่างเข้ามา ใจสิมืดบอดไปเลยนะ กึบไปเลยนะ นี่ ตามจริงก็บ่อยากเฮ็ด บ่อยากให้มันเป็นดอกนะ บ่อยากเศร้าหมองดอกนะ แต่ว่าพวกเฮาบ่ได้ฝึกหัดที่ดีนะ มันเข้ามาเองมัน ความเศร้าหมองนะ ใช้ศัพท์ยังไงคือเฮ็ดบ่ได้ เฮ็ดบ่ได้ นั่นแหละคือผลของการมีสติกับการบ่มีสตินะ การบ่ฝึกหัดปฏิบัติในขณะที่ยังพอเฮ็ดได้นะ มันก็เป็นแนวนั้น อานิสงส์มัน ในเมื่อคันเฮามีใจเศร้าหมองมานี่ แม่นสิบ่อยากไปเกิดสู่อบายภูมินะ นรกก็ดี สัตว์เดรัจฉานก็ดี มันก็ต้องไปคือเก่านะ เพราะว่าหยัง เพราะว่าใจเศร้าหมองมันก็ไปแนวนั้นนะ แม่นสิบ่อยากไปก็ซ่าง มันก็ไปคือเก่านะ เพราะเฮาบ่สามารถจะบังคับจิตเจ้าของได้นะ ในส่วนนั้น มันสิไปตามกรรม ตามความเศร้าหมองของจิต คันผ่องใส ใจก็ไปสู่สุคติ ไปเกิดเป็นคนเอาใหม่ ไปเกิดสวรรค์ก็ได้นะ ในส่วนนี้ นี่แหละผลของมัน การมีสติกับการบ่มีสติ มันสิแตกต่างกันนะ ในส่วนนี้ จึงว่าจำเป็นในการฝึกหัดนะ ฝึกหัดสติให้มันเกิดขึ้นทุกคนนะ ได้ใช้นะ ได้ใช้นะ ผู้ที่บ่เห็นคุณค่าของการฝึกหัดนี่ก็ เวลานี่ก็ไปรับกรรมเอานะ ถึงบัดสุดท้ายมาแล้ว สิเห็นว่าเฮาบ่สามารถที่จะบังคับ หรือว่าน้อมใจเจ้าของไปสู่จุดที่มันดีได้นะ คันบ่มีสตินะ มันสิไหลไปสู่อารมณ์เศร้าหมองทันทีเลยนะ เห็นอยู่ต่อหน้าต่อตาเนี่ยก็แก้บ่ได้นะ แก้บ่ได้ นั่นเพราะการบ่ได้ฝึกหัด บ่ได้ปฏิบัตินะ บ่ได้มีความเพียรซะนะ บ่มีความเพียรนะ ตัวนี้นะ แต่ว่าคันผู้ฝึกหัด มันสิสามารถเบี่ยงเบนความเศร้าหมองนั้นได้นะ บางคนนี่ฝึกบ่ทันเก่งปานใดเนี่ย แต่ว่าก็ฝึกหัดปฏิบัติให้มันดีขึ้นไปเรื่อยๆ นะ ทีแรกมันสิเศร้าหมองก่อน แต่ว่าเฮามีสติ เฮาขึ้นมาฮู้ว่าตอนนี้ใจเศร้าหมอง บาดนี้ใจมันก็พิจารณาเรื่องความจริงที่เฮาได้ศึกษาปฏิบัติมานี่ เอาไปมามันก็ปล่อยวางได้ มันก็เบี่ยงเบนจิตจากที่เศร้าหมองไปเป็นสู่จิตใจที่ผ่องใสได้นะ ตัวนี้นะ เฮ็ดได้เด้นะ เฮ็ดได้จากการฝึกสตินะ ในส่วนนี้นะ ตัวนี้เว้าผู้บ่ทันเก่งนะ สามารถเบี่ยงได้นะ เบี่ยงได้ ทีแรกเศร้าหมองก่อนน้อยหนึ่ง มันเป็นนิสัยของคนที่มีกิเลสตัณหา มันสิเศร้าหมองก่อน ทีแรกเริ่มต้นเศร้าหมองอีหลี บาดมีสติปั๊บนะ มันสิเอาธรรมะเข้ามาแทนที่ความเศร้าหมองอันใดนะ เอามาเบี่ยงเบน พิจารณาใคร่ครวญสอนเจ้าของนะ เอาไปมันก็เปลี่ยนได้ เปลี่ยนเป็นใจสิผ่องใสได้ บางคนฝึกสมาธินะ คือการฝึกนี่แหละ การนั่งคำบริกรรม นั่งบริกรรมนี่แหละ เคยฝึกหัดนั่งไปจั่งซี้ พุทโธ พุทโธไปสิ ฮอดตอนนั้นบาดนี่ เอาพุทโธเข้ามาซอยบริกรรม หรือบ่ก็เบิ่งลม เบิ่งลมเข้าลมออก มันก็เปลี่ยนได้คือกัน เปลี่ยนความเศร้าหมองไปกลายเป็นความผ่องใส แล้วก็เข้าสู่สมาธิได้นะ มันก็เลยเป็นแสงสว่าง มันก็ไปสู่สุคตินะ ตัวนี้เฮ็ดได้นะ จากการฝึกหัดนะ ฝึกหัด เขาเอิ้นว่าการเบี่ยงใจเจ้าของได้ สามารถเลือกได้ว่าสิไปเกิดไสบาด สิไปสวรรค์ไปพรหมได้ เกิดเป็นคนก็เกิดได้นะ แต่ตัวนี้สามารถเลือกได้ คันผู้ฝึกหัดมา ฝึกหัด คันผู้บ่ฝึกหัดบาดนี่ มันก็ไปตามกรรม คิดอะไรขึ้นมาในขณะนั้น เศร้าหมองก็ไปตามกรรมนะ เฮาเลือกบ่ได้ คือว่าบ่มีอิสระ บ่มีความสามารถในการจะต่อจิตไปสู่แนวอื่นได้เลย มันจะไปตามมันกรรมไหลลงไปเรื่อย ไปเรื่อย ไปเรื่อย ในส่วนน่ะ นั่นคือผลของมัน การฝึกหัด แต่ว่ามีความสำคัญนะ การฝึกสติ ฝึกจากการทำมานี่นะ ฝึกจากการนั่ง การย่างจงกรม ตัวนี้ พอแล้ว ไมค์ตัวนี้มันกินเสียงเว้ย